তারা বাদে বর্মাল্লা চর আওলাদ অল খুশি অইলে বর্মাল্লা থাকতে গোস্সা অইবো। মনত আল্লাহ যারারে দৌলত দিয়ে, আল্লাহ যারারে টিঁয়া দিয়ে, আল্লাহ যারারে ধন দিয়ে, আল্লাহ যারারে দৌলত দিয়ে, জাগা দিয়ে, জমিন দিয়ে, অর্থ দিয়ে, সম্পদ দিয়ে, বউ দিয়ে, ফোয়া দিয়ে, আল্লাহ হত দিয়ে, দিয়ে দিয়ে হইলে, আল্লাহ কোরআনে করিমত, আল্লাহ পাক সুবহানাহু ওয়া তাআলায় আঁরারে যেতে যেতে হত নিয়ামত দিয়ে, এই নিয়ামত ইন আল্লাহ কোরআনে করিমত ইরশাদ ফরমাদ্দে এক আয়াত দিয়ে, আঁই খোদার দেওয়া নিয়ামত অল, পুরা এক্কানর ফর এক্কান, এক্কানর ফর এক্কান, খাতা লই কলম লই গনা দিল্লি, এই গনতে গনতে তোরার হায়াত শেষ অই যাইবো, তোরার উমর শেষ অই যাইবো, কিন্তু আঁই খোদার দেওয়া হত নিয়ামত, এগিন শেষ ন অইবো দে, এত নিয়ামত আঁই তোরারে দান গইজ্জি, আলহামদুলিল্লাহ। কি হঅ? আঁরারে এনে ঘর দিয়ে, বাড়ি দিয়ে, বউ দিয়ে, ফোয়া দিয়ে, ধন দিয়ে, দৌলত দিয়ে, টিঁয়া দিয়ে, ফইসা দিয়ে, এগিন অনর ফিট গরি দিয়ে আল্লাহ। আঁরারে মাথা অইতে ঠেং ফইয্যন্ত যেগিন শারীরিকভাবে ফিট গরি দিয়ে, এগিন এক একটা নিয়ামত লাগে। দাঁত কত্তর নিয়ামত, দাঁত নাই দিতে বুঝার লাগি হইবো। চোখ কত্তর নিয়ামত, চোখ নাই দিতে বুঝার লাগি হইবো। ঠেং কত্তর নিয়ামত, ঠেং নাই দিতে। لقد من الله على المؤمنين إذ بعث فيهم رسولا। আঁই তোরারে রসুল দিয়ে দি, আঁর প্রিয় হাবিব, আঁর বন্ধুরে তোরার বরাতর নবী বানাই আঁই জগতত ফাটাই দি, আঁই বউত বড় এহসান গইজ্জি, বড় গরি হঅ, আলহামদুলিল্লাহ। যাও, আল্লাহ আঁরারে হত নিয়ামত দিয়ে, গনা ন দিলে, হিসাব দিলে হিসাব অইতো ন, এত নিয়ামত। তবে তাই নিয়ামত গনার ফরেও একজন আরেকজনে কিছু উপহার গইল্লে, ইয়ান যদি দেখাই দে, খারাপ লাগে না ন লাগে? উপহার আছিল কি, টিঁয়া 10 দিল দিন। এই হনো এক্কানা খোয়াইশ বা খোয়াইশ, ইয়ান তো দেখাই যাও দে। ও ভাই, আস্তে। চুপ। সাউন্ড বন্ধ, হাম গরিবা না তো। তো এহন একজনরে আরেকজনরে দেখাই দে। তো দেখাই দেওয়ার নাম কি ভালা হাম না খারাপ হাম? তো আল্লাহ এত নিয়ামত দিতে তোঁয়ারে, আল্লাহ এত নিয়ামত দিতে, এত নিয়ামত এগিনরে হনো সমত আল্লাহ দেখাই ন দে। কিন্তু কোরআন শরীফর বিসমিল্লাহর বে অইতে ধরি ওয়ান নাসর সিন ফইয্যন্ত আগাগোড়া তোয়াই চাইলে, অন আল্লাহ নিয়ামত দিয়ে দে, দেখাই দিয়ে দে এক্কান নিয়ামত ছাড়া আর হনো কিছু দেহা ন যায়। জোরে হঅ, সুবহানাল্লাহ। ইয়ান কি খোদায় রসুল দিয়ে দি তোরারে বউত বড় এহসান গইজ্জে, বউত বড় উপহার গইজ্জে। তো রসুল দিয়ে দে, ইয়ানর হতা দেখাই দিল কিয়া? অন্য কিছু দেখাই ন দে কা, কিন্তু মানুষ যে নিয়ামত ন অইলে 1 সেকেন্ড জগতত বাঁচি থাইত ন ফাইত্তো, ইয়ানর নাম অইয়ে দে বাতাস, সুবহানাল্লাহ। নিয়ামত দিন বেশি গুরুত্বপূর্ণ, দামি, এগিন আল্লাহ ব্যবস্থা গরি দিয়ে। কি গরি দিয়ে? লবণ হত দিলে বউত গুরুত্বপূর্ণ নিয়ামত ন? 1 লক্ষ 2 লক্ষ টিঁয়া খরচ গরি তারা অরুণ গইজ্জে। কিন্তু 10 টিঁয়া বা 11 টিঁয়া, 8 টিঁয়া, 5 টিঁয়া, 6 টিঁয়া কেজি নুন বেচের দে আঁরারে। এইল্লা যদি 1 কেজি নুন ন দে, এই অনর 1 লক্ষ টিঁয়া, 2 লক্ষ টিঁয়া, 1.5 লক্ষ টিঁয়া খরচ গইল্লে ধরো সব গরু টরু জরাই দি বিরিয়ানি টিরিয়ানি ফাগার কেন? এর বাঁচন অইতো না, মানুষ বাঁচন না সম্ভব অইতো না। তবে খেয়াল রাখবে আরেকটা জিনিস, ইন তো আরো দামি জিনিস, পানি। পানির অপর নাম কি? পানি ছাড়া মানুষ বাঁচিত পারিবো? কিন্তু পানি তো আরো গুরুত্বপূর্ণ। পানি হাইবার লাই গেলাস লাগে, ন লাগে? আতে ধরন ফরে, নলকূপত যন ফরে, বা ডিশ যন ফরে, ফইরত যন ফরে, এইভাবে যন ফরে। কিন্তু আতে ধরি গেলাসত ফুরাই, ধরি গালত দি খাওন ফরে। কি বাতাস হত দিবা আরো গুরুত্বপূর্ণ। ইবার লাই আত টানা ন ফরে, হনো মিক্কা যন ন ফরে। ইবা তুঁই যিয়ত আছো, এই বাতাস ফোঁছে দে, ইবার নাম বাতাস, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ না হত দিয়া। ইতারা হত আর আসছি প্যাকেট লই আলহামদুলিল্লাহ হইতাম। প্যাকেট ফাইলে হাসি যায়, শেষ করি। তবে এই অনর বেজন 1 মিনিট বন্ধ গরি। কি আত টানি লন ফরিবো? নাকি ধরি লন ফরিবো? নাকি আঁডি লন ফরিবো? কিচ্ছু গরন ফইত্তো ন, বাতাস হত দিবা, যিয়ত আছো, ইয়ত ফাইবো। এইল্লা গুরুত্বপূর্ণ নিয়ামত দিয়ে দে আল্লাহ, আঁই বড় নিয়ামত দি, এইল্লা দেহাই ন দে। জোরে হঅ, সুবহানাল্লাহ। কিন্তু দেহাই দিয়ে দে হন্নান, আঁই রসুল দিয়ে দি আর কি দি? রসুল দিয়ে দি কি দি তোরারে? বড় নিয়ামত দি। হবে স্বর্ণ দিয়ি, চাঁদি দিয়ি, জাগা দিয়ি, জমিন দিয়ি, অর্থ দিয়ি, সম্পদ দিয়ি, হাল দিয়ি, চাষ দিয়ি, গরু দিয়ি, দোকান দিয়ি, অন্য বিল্ডিং দিয়ি, বিল্ডিং দিয়ি, কল দিয়ি, কারখানা দিয়ি, মিল দিয়ি, ফ্যাক্টরি দিয়ি, ই দিয়ি দিয়ি হতে হত দিয়ি। এই হিসাব আছে। তবে ইন আছিল, বউ আছিল, ই ভাই আছিল, মানে অর্ধাঙ্গিনী বলতে বউ আছিল, খবর গিয়ে না গিয়ে? যাইবো নাকি? তাই করিব, হতন হাজি বুঝে। मरने वाला मर जाएगा, जीने वाला कोई नहीं, रोने वाला सब है लेकिन जाने वाला कोई नहीं। ও সারা দুনিয়া। मौत जिस दिन आ गई है, दुनिया की दौलत।